హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఎగ్ మంచూరియా ఎలా తయారు చేసుకోవాలో చూద్దాం. ఇది చాలా టేస్టీగా ఉంటుంది. దీన్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. నేను 4 ఎగ్స్ని తీసుకున్నాను. మీ ఇష్టం, మీకు ఎన్ని కావాలంటే అన్ని తీసుకోండి. నేను ఒక గిన్నెలోకి 4 ఎగ్స్ని ఈ విధంగా కొట్టి పెట్టుకొని అందులో కొద్దిగా సాల్ట్, కొద్దిగా మిరియాల పొడి యాడ్ చేసుకొని బాగా కలుపుకోవాలి. చూడండి, ఈ విధంగా కలిపి పెట్టుకోవాలి. ఇప్పుడు ఒక ప్లేట్లో కొద్దిగా ఆయిల్ యాడ్ చేసుకొని ప్లేట్ మొత్తం అప్లై చేసుకోవాలి. ఇప్పుడు ఈ ప్లేట్లోకి ఇందాక మనం కలిపి పెట్టుకున్నాం కదా ఎగ్స్ని, ఆ మిశ్రమాన్ని యాడ్ చేసుకోవాలి. ఇప్పుడు దీన్ని ఆవిరి మీద ఉడికించాలి. నేను గ్యాస్ మీద ఒక ఇడ్లీ పాత్రని తీసుకొని అందులో కొద్దిగా వాటర్ని యాడ్ చేసుకుంటున్నాను. లోపల స్టాండ్ కానీ ఇటువంటి ప్లేట్ ఏదైనా పెట్టుకోవాలి. ఇప్పుడు దీని మీద ఇందాక మనం ప్లేట్లో ఎగ్ మిశ్రమాన్ని పోసి పెట్టుకున్నాం కదా, దాన్ని జాగ్రత్తగా లోపల పెట్టాలి. ఇప్పుడు మూత పెట్టేసేసుకోవాలి. ఇప్పుడు దీన్ని 15 నిమిషాల పాటు లో ఫ్లేమ్లో ఉడికించాలి. 15 నిమిషాల తర్వాత చూడండి, చాక్ కానీ స్పూన్ కానీ పెడితే ఏమీ అంటుకోకపోతే ఇది బాగా ఉడికినట్టు. ఇప్పుడు దీన్ని ఒక ప్లేట్లోకి తీసుకుందాం. చూడండి, ఈ విధంగా తీసుకున్న తర్వాత ఇప్పుడు దీన్ని కట్ చేసుకోవాలి. మీకు ఏ సైజులో కావాలంటే ఆ సైజులో కట్ చేసి పెట్టుకోండి. చూడండి, ఈ విధంగా కట్ చేసి పెట్టుకోవాలి. ఇప్పుడు ఒక మిక్సింగ్ బౌల్ తీసుకొని అందులో 4 స్పూన్స్ మైదాని, ఫోర్ స్పూన్స్ కార్న్ఫ్లోర్ని, కొద్దిగా కారాన్ని కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులో నేను కొద్దిగా ఫుడ్ కలర్ని యాడ్ చేసుకుంటున్నాను. మీ ఇష్టం, మీకు ఫుడ్ కలర్ ఇష్టం లేకపోతే స్కిప్ చేసుకోవచ్చు. ఇప్పుడు దీన్ని కొంచెం కొంచెం వాటర్ యాడ్ చేసుకుంటూ బజ్జీ పిండిని ఎలా కలుపుకుంటామో ఆ విధంగా కలుపుకోవాలి. చూడండి, ఈ విధంగా కలుపుకోవాలి. ఇప్పుడు ఇందులో ఇందాక మనం కట్ చేసి పెట్టుకున్నాం కదా ఎగ్స్ని, ఆ క్యూబ్స్ యాడ్ చేసుకోవాలి.
ఇప్పుడు వీటిని డీప్ ఫ్రై చేసుకోవాలి. కడాయిలో ఆయిల్ హీట్ చేసుకొని ఒక్కొక్కటిగా యాడ్ చేసుకోవాలి. అన్నీ ఒకసారి వేస్తే అంటుకుంటాయి. చూడండి, అన్నీ ఈ విధంగా వేసుకున్న తర్వాత వీటిని మంచి కలర్ వచ్చేంత వరకు డీప్ ఫ్రై చేసుకోవాలి. చూడండి, ఇవి బాగా ఫ్రై అయ్యాయి. ఈ కలర్ వస్తే సరిపోతుంది. ఇప్పుడు వీటిని పక్కకు తీసి పెట్టుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని 2 స్పూన్స్ కార్న్‌ఫ్లోర్‌ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులో కొద్దిగా వాటర్‌ని యాడ్ చేసుకుంటూ బాగా కలుపుకోవాలి. ఇప్పుడు కాసేపు దీన్ని పక్కన పెట్టుకొని గ్యాస్ మీద ఒక కడాయి పెట్టుకొని 2 స్పూన్స్ ఆయిల్‌ని యాడ్ చేసుకొని సన్నగా కట్ చేసి పెట్టుకున్న వెల్లుల్లి, సన్నగా కట్ చేసి పెట్టుకున్న అల్లాన్ని యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. చూడండి, ఇప్పుడు ఇవి ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులో ఈ విధంగా కట్ చేసి పెట్టుకున్న ఆనియన్ ముక్కల్ని యాడ్ చేసుకోవాలి. అందులోనే క్యాప్సికమ్‌ని కూడా యాడ్ చేసుకోవాలి. వీటిని కాసేపు ఫ్రై చేసుకోవాలి. ఎక్కువగా ఫ్రై అవ్వాల్సిన అవసరం లేదు. ఇప్పుడు ఇందులో 1 స్పూన్ రెడ్ చిల్లీ సాస్, 1 స్పూన్ సోయా సాస్, 1 స్పూన్ టమాటో సాస్, 1 స్పూన్ వెనిగర్ యాడ్ చేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో ఇందాక మనం కలిపెట్టుకున్నాం కదా కార్న్‌ఫ్లోర్‌ని, దాన్ని ఒకసారి కలుపుకొని యాడ్ చేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో కొద్దిగా వాటర్‌ని యాడ్ చేసుకొని బాగా కలపాలి. ఇప్పుడు దీన్ని లో ఫ్లేమ్‌లో పెట్టుకొని ఒక 5 నిమిషాల పాటు ఉడికించాలి.
5 నిమిషాల తర్వాత చూడండి. ఇప్పుడు ఇందులో ఇందాక మనం డీప్ ఫ్రై చేసి పెట్టుకున్న ఎగ్స్ని యాడ్ చేసుకోవాలి. ఇప్పుడు దీన్ని బాగా కలుపుకోవాలి. ఈ విధంగా మొత్తం కలుపుకోవాలి. ఇప్పుడు ఇది రెడీ అయింది. దీన్ని సర్వింగ్ ప్లేట్లోకి తీసుకుందాం. చూడండి ఎంత బాగా వచ్చేసిందో.